안녕하세요, 벤츠 읽어주는 남자입니다. 오늘은 S500 포매틱 블랙의 브라운 시트를 출고하는 날입니다. 7월 30일에 차량이 도착해서 썬팅, 유리막 코팅, 생활보호 PPF 그리고 블랙박스까지 모두 완벽하게 작업을 한 후 31일 오늘 등록을 마치고 이제 경남 양산으로 출고하러 갑니다. 오늘 S500을 출고받으시는 고객님께서는 경남에서 건설 그리고 방수업체를 운영하시는 대표님으로 매우 진중하시고 여러가지 비교를 오래 하셨고 벤츠 읽어주는 남자 유튜브 구독자시면서 친절하고 전문적인 상담을 통해 계약까지 해주셨습니다. 진심으로 약속드린 고객님께 가장 좋은 견적과 그리고 타시던 차량 최고가 매매까지 꼼꼼하게 처리해드리면서 오늘 출고까지 진행하게 되었습니다. S500의 블랙 색상의 브라운 시트는 정말 멋지고 포스 있으며 고급스러움까지 느껴지는 차량인 것 같습니다. S500 차량을 탁송 캐리어에 올리기 전에 탁송 기사님이 검수 한 번 더 하신 후 저 또한 영상을 잠시 촬영하고 번호판을 달고 이제 출발을 할 예정입니다. 대략적으로 6시간 정도 소요될 거라고 기사님께서 말씀하시는데요. 방금 깜짝 놀랄 사실을 알게 되었습니다. 탁송 캐리어 기사님께서 많이 당황하시면서 사실 탁송 캐리어 에어컨이 고장났다고 하셔서 고민은 되지만 추억을 만들고자 오늘 출고하는 S500과 기사님과 그리고 저 벤츠 읽어주는 남자와 함께 경남 양산으로 이제 출발하겠습니다. 간단히 오늘 출고하는 S500에 대해서 설명을 드리면 S500은 현재 나온 S클래스 중에서 가장 대표되는 모델이며 S클래스 세그먼트 중에서 가장 판매가 꾸준한 모델 중에 하나입니다. S500은 3000cc 가솔린 마일드 하이브리드 모델입니다. 뒷바퀴가 4.5도까지 조향이 되기 때문에 회전 반경이나 운전 시 편안함을 체험할 수 있는 차량입니다. S500에는 벤츠 스탠다드 디자인이 아닌 AMG 바디킷이 적용되어 있기 때문에 조금 더 스타일리시하면서 젊은 느낌을 주는 것이 포인트입니다. AMG 라인 익스테리어로 들어가 있습니다. 라이트의 경우 디지털 라이트와 어댑티브 상향등 어시스트 플러스가 적용되어 있어서 어떤 상황에서도 편안한 주행을 하실 수 있습니다. S500의 유리를 보면 약간 푸른빛을 띠고 있습니다. IR 라미네이티드 글래스가 적용되어 있기 때문인데요. 열과 내구성이 매우 뛰어납니다. 휠에는 클래식한 마차 휠이 들어가 있으며 많은 분들이 이 휠이 굉장히 예쁘다는 말씀들을 많이 하십니다. 오늘 벤츠 읽어주는 남자와 함께 많은 관심을 갖고 있는 S500의 엄청 매력적인 디자인과 출고 영상을 함께 보시겠습니다. 출고 받으신 고객님처럼 고민은 출고만 늦출 뿐이기 때문에 영상을 보신 모든 고객님이 왼쪽이 상담 배너로 연락 주셔서 벤츠 S클래스를 구매하셨으면 좋겠습니다. 어느 누구보다 친절하고 전문적인 상담으로 고객님과 인연을 맺고 함께 성장하는 벤츠 읽어주는 남자가 되겠습니다. 에어컨 안 될 줄은 생각도 못했습니다. 나도 타고 가신다고 이야기를 못 들어가지고. 그럼 에어컨 없이 6시간을 타야 된다는 얘기예요? 아 근데 고객님 차 어떻게 타요? 안 돼요. 네. 큰일 났네. 저 딱 3시간 탔네요, 에어컨 없이. 3시간 더 가야 되네요. 그래도 휴게소에서 찬물 좀 먹고 뭐 하니까 좀 시원해진 것 같아요. 네. 여기 중간 여기 엔진 때문에 열이 진짜 확실히 많네요. 제가 아까 내리는데 바닥이 뜨끈뜨끈하더라고요, 발바닥이. 저도 진짜 오랜만에 이렇게 더운 경험을 하니까 6시간 사우나. 아 근데 사장님은 어떻게 올라가실 때 어떻게 올라가시려고 그러세요? 네. 아 선선해지니까요? 아 그래도 이제 100km밖에 안 남았네요. 네. 아 이제 고객님 만나고 이제 다시 올라갈 생각하면 그래도 진짜 오늘 이렇게 하늘이 되게 맑아가지고 네, 너무 이쁜 것 같아요. 그동안 진짜 이렇게 맑은 하늘을 본 적이 없는데 네 맞아요. 아 드디어 양산에 도착했습니다. 이렇게 용돈도 주시고 너무 하셨어. 에어컨이 없는 게 말이 돼. 아 저도 출발하다가 잘 예쁘네요. 네 꼼꼼하게 앞에 IR 라미네이티드 글래스도 사장님 감사합니다. 오늘 진짜 고생하셨어요. 네 알겠습니다. 네 감사합니다. 네 너무 감사드리게 유튜브 보고 또 연락 주셨잖아요. 예. 네. 근데 너무 명쾌하게 설명을 해줘서 아 정말로요? 안 했거든요. 아 진짜요? 전화번호도 좋았으니까. 네네 아 너무 감사합니다. 제가 회장님 견적 이거 진짜 신경 많이 썼고요. 그리고 진짜 전국에서 진짜 최고로 싸게
그건 확실히 이쁘죠 사모님. 왜냐면 휠이 또 마차 휠이어서 훨씬 더 이게 S580보다 휠이 커요. 회장님 근데 진짜 너무 감사드리고 제가 그래도 유튜브 시작한 지 얼마 안 됐는데 그래요? 네. 저도 좋아요 한번 눌러줄게요. 아직 안 누르셨어요? 알겠습니다. 그럼 저 이제 가보겠습니다. 예. 네, 감사합니다. 오늘 이제 출고를 끝내고 고객님께서 그동안 타셨던 S클래스를 타고 이제 경남 양산에서 서울로 올라가는 길입니다. S350을 타시는 고객님께서 S500으로 차량을 업그레이드 하시면서 저를 선택해 주신 이유는 분명 있었다고 말씀해 주셨습니다. 모든 고객님 한 분 한 분을 소중하게 생각하고 어느 누구보다 고객님의 건강과 사업 발전 그리고 성공을 빌면서 벤츠 읽어주는 남자도 함께 성장하며 발전해 나가겠습니다. 벤츠 S클래스에서 업그레이드를 하시거나 모델 변경을 하시면서 계속 S클래스를 타시는 고객님이 많습니다. 중형 세단에서 벤츠 S클래스로 넘어오는 고객님도 마찬가지로 많습니다. S클래스는 대형 세단에서 만족도가 정말 큰 차량이기 때문입니다. 벤츠에 관심이 있으신 고객님은 언제든지 편안하게 연락 주시면 친절히 상담 도와드리겠습니다. 오늘은 정말 뜻깊은 날인 것 같습니다. 에어컨이 안 되는 탁송 캐리어에서 6시간 이상을 정말 힘들게 고객님께 출고해드리기 위해 노력했고 출고받으신 고객님도 이런 부분을 정말 좋게 봐주셔서 용돈까지 챙겨주셨습니다. 감성 영업을 하는 저에게는 고객님의 이러한 부분이 정말 큰 힘이 되고 마음적으로 너무 감사하게 생각합니다. 대부분의 영업사원이 실적이나 판매왕이라는 타이틀을 고객님한테 어필할 텐데요. 저는 고객님 한 분 한 분 기억하고 출고 고객님을 최우선으로 생각하는 그런 벤츠 읽어주는 남자가 되겠습니다. 작은 부분까지 세심하게 신경 쓰겠습니다. 고객님과 함께 성장하는 벤츠 읽어주는 남자가 되겠습니다. 궁금하신 점이 있으시면 언제든지 연락 주십시오. 비록 저를 통해 출고하시지 않으셨더라도 추후에 저의 고객님이 되실 수 있기 때문에 언제든지 연락 주시면 친절히 상담 도와드리겠습니다. 날이 저물었습니다. 이제 장마가 끝난 것 같은데요. 8월에도 벤츠 읽어주는 남자가 고객님의 건강과 사업 번창을 기도하겠습니다. 감사합니다.